ชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 22 เดือนสิงหาคม พุทธศักราช 2567 ซึ่งตรงกับเดือน 9 ใต้ เดือน 11 เหนือ แรม 3 ค่ำ วันพฤหัสบดี วันนี้ก็เป๋นวันดีฤกษ์ดีเน่อญาติโยมเน่อ แรม 3 ค่ำ เป๋นวันธงชัย เลือกเฟ้นเป๋นฤกษ์ตี้ดีแล้ว เหมาะแก่ก๋านตี้มงคลสมรสเปิดกิจการบ้านใหม่ ห้างร้านค้าต่างๆ นะ ซึ่งเป๋นวันดี เป๋นปี๋มะโรงตวย วันนี้อากาศท้องถิ่นฝนตก ญาติโยม ขณะนี้ก็ฝนตก ตกตั้งแต่เมื่อคืนมา ตกอย่างดี ตกหนักตวย แล้วก็ทางกรมอุตุนิยมบอกว่าฝนจะตกในพื้นที่แม่ฮ่องสอน เจียงใหม่ พะเยา ลำปูน ลำปาง เชียงราย อุตรดิตถ์ โซนภาคเหนือตอนบนเนี่ยประมาณ 80 เปอร์เซ็นต์ ญาติโยม 80 เปอร์เซ็นต์ ก็ฝนตกแล้วก็ไปไหนมาไหนยากลำบากพอสมควร บ่จ๋ำเป๋นก็ต้องกิ๋นของแห้งก่อน ญาติโยม กิ๋นของแห้งก็คือข้าวสารอาหารแห้งตี้เก็บกักรักษาไว้ ผักไม้ไส้เคือก็เซาะไปต๋ามบ้านต๋ามจอง ตลาดหรือกาดเนี่ย เขาก็บอกว่าบ่ใค่จะมีใผไปกาด เพราะบ่มีหยังไปขาย บ่มีหยังไปขาย จะไปเซาะนางหางไม้ ผักไม้ไส้เคือก็ตกตลอดตังวัน แต่ว่าตกตลอดตังวัน แต่ว่านี้ 4 โมงเย็น 4 โมงเย็นก็เดินทางไปร่วมงาน เตสน์ในงานศพ ตี้บ้านดงปะลัน เป๋นศพของป้อต๋ากิลาแปง ตึงคล้ายเป๋นญาติห่างๆ กั๋น ตี้บ้านดงปะลัน ไปเถิงบ้านดงปะลันก็ประมาณ6 โมงเกิ่ง เดินทาง4 โมง ต๋อนก๋างวัน แล้วก็ไปเตสน์ประมาณสักเริ่ม2 ทุ่ม 2 ทุ่มตี้บ้านศพป้อต๋ากิลาแปง บ้านดงปะลัน เตสน์จบก็ประมาณสัก9 โมง 2 นาที เสร็จแล้วก็ลาจากตี้ในงานศพแล้วก็กลับฝาง มาเถิงฝางก็ประมาณสัก11 โมงเกิ่ง ญาติโยมนะ เพราะเดินทางต้องผ่านฟ้าผ่านฝนมา ฝนตกตลอดทั้งตางจากแม่แตงมาเมืองฝาง มาเถิง11 โมงเกิ่งเมื่อคืน 23 นาฬิกา 30 นาที ก็แสดงว่าตกทั่วไป ทั่วล้านนาไพภาคเหนือต๋อนบนต๋อนล่างอีสาน มีพายุใหม่เข้ามา พายุใหม่เข้ามานำฝนนำฟ้าลมมาสู่ประเทศไทยเฮา เพราะฉะนั้นทางราชการบ้านเมืองก็เตือนสติว่าระวังน้ำฝนน้ำหลาก น้ำฝนน้ำหลาก หลายตี้หลายตางเปิ้นก็แจ้งไว้ น้ำฝางก็จะออกนอง น้ำใจ๋ก็จะขึ้นต้า ตี้พานี่ตี้ขัวน้ำใจ๋ ขัวน้ำใจ๋ สี่แยกไฟแดง เจ๊ทา ขัวน้ำใจ๋นี่ แต่ว่าน้ำก็จะเกือบขึ้นละ ญาติโยม เกือบขึ้นต้าละ อันนี้เรื่องของฟ้าของฝนเป๋นธรรมชาติ ตี้พายุมา มันเปลี่ยนแปลงเป๋นหน้าฤดูฝน ก็ดีอย่างนึ่งว่าฝนตกลงมา เฮาก็จะมีข้าวกล้าไร่นาตี้ปลูกตี้ฝังไว้ ได้วืดขึ้นมา ได้ตื่นขึ้นมา เหมาะแก่ก๋านทำก๋านเกษตร ถ้ามันจางหายไป กั๋วฝนจะแล้งแห้งขอดในต๋อนแล้ง ญาติโยม เพราะฉะนั้นก็ต้องเก็บกักไว้ รักษาไว้ในหลุมในบ่อ เอาไว้ใจ๊ในหน้าแล้งนะ ใจ๊ในหน้าแล้ง น้ำฝนน้ำฟ้าเป๋นน้ำตี้ตกมาลงจากฟากฟ้าสุราลัย มาชโลมบ้านเฮา หื้อมีความแช่มชื่นเบิกบาน หน่อนางหางไม้อยู่ในแพะในป่า เฮาก็ไปเซาะสรรมา เอามาซื้อมาขายเป๋นเห็ดเป๋นหอน เหลือจากก๋านบริโภค สิ่งตี้อยู่ในปงในป่าเห็ดหอนตังหลายแล้ว เฮาก็นำมาขึ้นมาขาย นำบริโภคเลี้ยงชีวิตและครอบครัว แต่ต้องระวัง ระวังตวยว่า ก๋านตี้เฮาเอาของป่ามาขาย โดยเฉพาะอย่างยิ่งเรื่องของเห็ดนะ ญาติโยม เห็ดนี่มีเห็ดดีก็มี เห็ดเบื่อก็ดี เห็ดเบื่อก็นักนะ เห็ดเบื่อก็นัก เฮาก็ต้องระมัดระวัง วันนี้ก็จะเอาสารธรรมนำมาฝาก หื้อแก่ศรัทธาญาติโยมต้านสาธุชน เรื่องของทิศทั้งหก สักกะทิศหก สักกะทิศหก สักกะหมวดหกทิศหก ในสมัยครั้งพุทธกาล มีมานพคนนึ่ง ตื่นเจ๊าขึ้นมา ออกไปไหว้ทิศทั้งหก หนทางสี่แพร่งนะ หนทางสี่แพร่ง ไหว้ปรบปรบเป๋นประจ๋ำทุกเจ๊า พระพุทธเจ้าเดินเตสน์สันตี ฮับบิณฑบาต หันมานพคนนี้ไหว้ทิศทั้งหกเป๋นประจ๋ำ แล้วก็ได้ไปโปรด ได้ไปถามว่าต้านไหว้ทิศทั้งหก ไหว้เปื้ออะหยัง มัคคมานพบอกว่า บ่ฮู้ว่าไหว้เยียะหยัง บ่ฮู้ บ่ฮู้ว่าไหว้เยียะหยัง พระพุทธเจ้าก็ตรัสว่าไหว้ให้มีความหมายนะ ไหว้ให้มีความหมาย ทิศทั้งหกเนี่ย ไหว้ให้มีคุณหมาย และความหมายเป๋นจาใด พระพุทธก็จะแสดงเรื่องทิฏฐกหื้อมานพคนนี้ฟัง มานพคนนี้ฟังก็คือ นึ่ง ปุรัตถิมทิศ คือทิศเบื้องหน้า ได้แก่บิดามารดาของเรา สอง ทักษิณาทิศ คือทิศเบื้องขวา ได้แก่อาจารย์ สาม ปัจฉิมทิศ คือทิศเบื้องหลัง ได้แก่บุตรภรรยา สี่ อุตรทิศ คือทิศเบื้องซ้าย ได้แก่บิดา ห้า เหททิมทิศ คือทิศเบื้องต่ำ ได้แก่บ่าวไพร่ หก อุปริมทิศ คือทิศเบื้องบน ได้แก่สมณะชีพราหมณ์นะ ได้แก่สมณะชีพราหมณ์ ไว้ทิศหกหื้อมีความหมาย หลวงพ่อจะอธิบายหื้อญาติโยมต้านสาธุชนตังหลาย ว่าทิศหกนั้นมีอะหยังพ่อง เริ่มตั้งแต่ทิศตี้นึ่ง ปุรัตถิมทิศ คือทิศเบื้องหน้า ได้แก่มารดาบิดา ทิศมารดาบิดาได้ชื่อว่าทิศเบื้องหน้า เพราะมารดาบิดาเป๋นผู้มีอุปการะแก่บุตรธิดามาก่อนกว่าชนอื่น คือต้านและเลี้ยงดูอบรม ประคับประหงมมาตั้งแต่อ้อนแต่ออก สมควรเทียบด้วยบุตร สมควรด้วยทิศ คือปุรัตถิมทิศ คือทิศเบื้องหน้า เพราะฉะนั้นทิศนี้สำคัญ ญาติโยม บิดามารดานี่สำคัญ เฮาจะไปตี้ไหน จะไปนอนค้างแรมตี้ไหน จะหลับเมื่อค่ำเมื่อคืน หื้อไหว้ไปตังหน้าตังหัว ไหว้เถิงกุนป้อกุนแม่ หรือว่าปุรัตถิมทิศ คือทิศเบื้องหน้า จะตกไปอยู่ก๋างป่าง่าไม้ ไปอยู่ต่างเทศต่างแดนตี้ไหนก็ต๋าม ไหว้เถิงกุนป้อกุนแม่ก่อน นี่เป๋นประก๋านสำคัญ คือป้อแม่เฮาอยู่ตางทิศตางหน้ามารดาบิดา ทีนี้มารดาบิดาเนี่ยมีคุณประโยชน์ต่อลูกเต้าบุตรธิดาอย่างใดพ่อง อย่างใดพ่อง ก็จะได้อธิบายว่า ปุรัตถิมทิศ ทิศเบื้องหน้ามารดาบิดา บุตรธิดาพึงบำรุงด้วยสถานห้านะ ญาติโยมจ๋ำไว้เน่อ สถานห้าเฮาจะตอบแตนบุญคุณหื้อแก่ป้อแก่แม่ได้จาใด พระพุทธเจ้าตรัสไว้มีห้าประก๋าน นึ่ง ต้านได้เลี้ยงเฮาแล้ว เลี้ยงต้านตอบ สอง ทำกิจของต้าน สาม ดำรงวงศ์สกุลหื้อดี สี่ ประพฤติตนให้เป๋นคนดีสมควรตี้จะได้รับทรัพย์สินมรดกตกทอด ห้า เมื่อต้านล่วงลับดับขันธ์ไปแล้ว ได้ตั้งอกตั้งใจ๋ทำบุญอุทิศให้แก่ต้าน นี่คือเป๋นหน้าตี้ตี้บุตรธิดาตี้จะพึงกระทำ ไหว้บ่ใจ้ไหว้บ่ดาย ไหว้กุนป้อกุนแม่ก็นึกเถิงตี้เฮาจะตอบแตนต๋ามหน้าตี้ตี้พระพุทธเจ้าได้ตรัสได้บอกไว้ จะมาอธิบายหื้อญาติโยมต้านสาธุชนตังหลายว่า นึ่ง ต้านได้เลี้ยงเฮามาแล้ว เลี้ยงต้านตอบ ก๋านเลี้ยงป้อเลี้ยงแม่ ถือเป๋นว่าเป๋นหน้าตี้ของลูกเต้าบุตรธิดาทุกคนตี้จะพึงกระทำ เพราะว่าป้อแม่ของเฮา ก่อนตี้เฮาจะเกิดเป๋นคนก็ดี เป๋นคนเกิดจากต๊องแม่ออกมาก็ดี ต้านตังสองนั้นได้ชุบเลี้ยงผ่อกอยเฮา ออมเปาะออมปอย เซาะว่าหากิ๋นหม่ำๆ ปาๆ สอนทุกสิ่งทุกอย่าง ฮู้จักผิดชอบชั่วดี จ๋นใหญ่หน้ากาบาล จ๋นมีก๋านมีงานทำ แต่เมื่อท่านถึงความแก่วัยชราปัจฉิมวัย วัยสุดท้ายของชีวิต ลูกเต้าเข้าปั้นตังหลายก็ใหญ่โตโอฬาร มีหลักมีฐานกั๋นเป๋นตี้เรียบร้อย เพราะฉะนั้นหน้าตี้ต่อไปก็คือลูกเต้าบุตรธิดา จะต้องทดแทนตอบแทนพระคุณของพ่อแม่ ดังตี้กล่าวไว้ในข้อตี้นึ่งก็คือท่านเลี้ยงเลี้ยงท่านตอบ ก๋านเลี้ยงป้อเลี้ยงแม่มีอยู่สองสถาน คือเลี้ยงปายนอกกับเลี้ยงปายใน เลี้ยงปายนอกก็คือเลี้ยงโดยปัจจัยสี่ ปัจจัยสี่ก็คืออาหารก๋านกิ๋น ผ้าผ่อนต้อนสบาย ตี้อยู่อาศัย ยารักษาโรค อันนี้ลูกเต้าบุตรธิดาก็จะต้องเซาะแสวงหา บำรุงป้อแม่ในความแก่ความวัยชราของท่าน เพราะบางท่านก็เฒ่าแก่แล้ว อะหยังก็เปลี่ยนแปลงไปหมด ความคล่องตั๋ว ก๋านตี้จะเซาะเบี้ยเซาะเงินเซาะทองเหมือนเมื่อหนุ่มบ่ได้แล้ว เฮาก็จะต้องไปแตนหูแตนต๋าแตนตี๋นแตนมือ ดูแลผ่อกอยท่านในบั้นปลายชีวิต เลี้ยงปายนอกคือเลี้ยงโดยปัจจัยสี่ อย่าหื้อท่านได้อับได้กั้นได้อยากได้ลำบากแต่ประการใด อาหารตี้นึ่งเรียกว่าอาหาร คือของรับประทาน ก๋านกิ๋นขบกิ๋น ก็คืออย่าไปหื้อมันอัตคัดขัดสน ผ่อกอยเลี้ยงดูป้อแม่ หื้อได้กิ๋นได้บริโภค อันใดตี้มันเกิดมาใหม่มีใหม่ ออกหัวดูๆ นี่ เปิ้นจะเอาไปหื้อป้อหื้อแม่ก่อน หรือจะเอาไปกิ๋นไปตานก่อนก็ได้ นี่นึกเถิงป้อแม่ หื้อได้กิ๋นรสชาติอาหารอร่อยๆ ซื้อมาเซาะมาตำมาสู่ ยกตั๋วอย่างตี้อาหารบำรุงสภาพร่างก๋าย เป๋นแบรนด์ นี่ ญาติ แบรนด์รังนก แบรนด์รังนกนี่คนเฒ่ากิ๋นง่าย บ่เหมือนแบรนด์ชุบไก่หยังกิ๋นยาก แล้วก็บ่อร็ดอร่อยตวย ซื้อมาหื้อต้านแบรนด์รังนก แบรนด์รังนกต่างๆ ซื้อมาเก็บไว้ จะไปรอหื้อเปิ้นป่วย แล้วก็ซื้อนั้นซื้อนี้มาจ๋นเต็มไปหมด บ่หวัดบ่ไหว แต่กิ๋นบ่ได้ ญาติโยม บำรุงป้อแม่ต๋อนตี้ยังมีชีวิตอยู่ นี่เป๋นสิ่งตี้ดีนะ อาหารก๋านกิ๋นก็ทำด้วยประณีต เปิ้นเกยกิ๋นเกยบริโภคอันใด เฮาก็ปฏิบัติทำไป บ่หื้อลำบากต๋นและป้อแม่ ทำไป เถิงแม้ว่าเปิ้นจะขี้จ่มพ่อง กิ๋นหยังก็ก้าย กิ๋นหยังก้าย เฮาก็ก้อยใจ๋เปียน ใจ๋เปียน เลี้ยงดูป้อแม่ ตอบแตนป้อแม่ ในบั้นปลายชีวิตนะ และต่อไปบำรุงต้านด้วยปัจจัยตี้สองก็คือ ผ้านุ่งครัวใบ ผ้าตุ้ม ผ้าห่ม ผ้านุ่งนอน ผู้เฒ่าผู้แก่นี่มันกิ๋นตั๋ว มันก็จะนัก สุมาเต๊อะ บางทีมันจะเยี่ยวยิดเยี่ยวยอด เข้าห้องน้ำบ่ตัน แก่ตั๋วมันก็ฮู้สึกว่ามันเกิดอย่างอี้ เมื่อไปปัสสาวะเยี่ยวยิดเยี่ยวยอด มันก็มีกลิ่นนะ กลิ่นในห้อง กลิ่นในห้องนอน กลิ่นตี้หลับตี้นอน ลูกหลานจะไปพึงรังเกียจเดียดฉัน โอ้ ว่าเหม็นกลิ่นคนเฒ่า บ่ใค่เข้าไปในห้อง อันนี้บ่ได้ เฮาต้องเอามาตึง มาตาก มาซัก แล้วก็ซักฟอก เช็ดถู แล้วก็หาอะหยังมาดับกลิ่น เปิดหน้าต่างเปื้อหยังหื้อโล่งปอสมควร นี่ก็หื้อเปิ้นได้อยู่สุขวันหวั่นใจ๋ ดูแลผ้าครัว เค รื่องใจ๊ไม้ผอย เครื่องใจ๊ไม้สอย ผ้าผ่อนต้อนสบาย เฮานึกว่าเฮาบำรุงป้อแม่ดี ก็เป๋นวิถีไทย วิถีชีวิตตี้ดำรงผู้เฒ่าผู้แก่ ลูกหลานได้หันว่า เออ ป้อแม่ทำอย่างนั้น เป๋นตั๋วอย่าง เขาก็จะสืบสานสืบทอด เจตนารมณ์ตี้ลูกหลานจะได้สืบสานต่อไปเป๋นทอดเป๋นทอด นี่คือปัจจัยตี้สอง คือผ้านุ่งกัวใบ จะไปละเลยเพิกเฉยต่อป้อต่อแม่ เดือนจีปี๋ใหม่ ซื้อผ้าครัวใหม่มากิ๋นมาตาน มายกยอหื้อต้านได้อยู่ ได้นุ่ง ได้ตุ้ม ได้ห่ม เปิ้นก็จะตุ้มนุ่งห่มของเฮาตี้เอาไปหื้อป้อหื้อแม่น่ะ นุ่งไปวัดนะ ญาติโยม นุ่งไปวัด ก็คนหันตังวัดก็ว่า โอ้ นุ่งผ้าใหม่นี่ โอ้ สง่าราศีขึ้นดีแต๊ เฮาก็จะอู้ต่อไปว่า บ่าน้อย อี่น้อย มันลุกกรุงเทพฯ มันไปทัศนาจรมา ซื้อมาหื้อป้อหื้อแม่ ก็นุ่งหื้อมันได้เป๋นก๋ำลังใจ๋หื้อแก่มันเนี่ย เปิ้นก็จะไปอวดคนต่อๆ ไป นี่เครื่องนุ่งห่ม หื้อแก่ป้อแก่แม่ บำรุงป้อแม่ด้วยสถานตี้สอง บำรุงป้อแม่ด้วยสถานตี้สาม คือตี้อยู่อาศัย ตี้อยู่อาศัยนี่ก็คือจะไปหื้อมันรกรุงรัง ตี้นอนตี้หับ ตี้พักผ่อนหลับนอนของป้อแม่ในห้องในหับ ทำความสะอาดเช็ดถูเก็บหยังไว้เป๋นอย่างเป๋นอย่าง ของใก้ตี๋นใก้มือตี้จะไปสะดุดหกล้มเป๋นกระโถน บางทีมันจะมีกระโถนเยี่ยว กระโถนหนักโดย อย่าไปรังเกียจเดียดฉันท์ เก็บไปทิ้งไปซักไปชำระสะสางนะ ญาติโยม และนอกจากนั้นตี้อยู่อาศัยนี่ก็แป๋งห้อง แป๋งห้องหื้อป้อหื้อแม่ แป๋งห้องดีแล้วก็ยังมีห้องน้ำ อันนี้สำคัญ ห้องน้ำนี่จะไปหื้อเปิ้นได้ไปไก๋ ห้องน้ำจะเข้าห้องน้ำก็แป๋งฮาวเหีย ญาติโยม แป๋งฮาวจ้างเขามาเอาเหล็กมาใส่ จะเป๋นสแตนเลสก็ได้ เหล็กธรรมดาทาสีก็ได้ แป๋งฮาวไปห้องน้ำ คนเฒ่าก็หย่องเยาะหย่องหย่อง สาวฮาวไป ไปนั่งห้องน้ำ ห้องน้ำผู้เฒ่าผู้แก่ต้องเป๋นห้องน้ำชักโครก ญาติโยมนะ จะไปนั่งยองบ่ได้ละ ลุกบ่ไหว เนี่ย ตี้จับ ตี้ลุก ตี้หยังในห้องน้ำก็ทำหื้อมันเสร็จเรียบร้อย เนี่ย อันนี้เป๋นสิ่งตี้บำรุงด้วยปัจจัยตี้สาม คือตี้อยู่อาศัย ปัจจัยตี้สี่ บำรุงป้อแม่ ก็คือยารักษาโรค เพราะว่าผู้เฒ่าผู้แก่ป้อแม่ศรัทธาเฮานี่โรคนัก บางคนมีเถิงสองสามโรค เบาหวาน ความดัน หัวใจ๋ โรคเก๊าท์ มันมาเป๋นขบวน เมื่อร่างก๋ายเฮาลดน้อยถอยลงต่อต้านโรคบ่ได้ มันก็มาอาศัยเกาะกิ๋นในตั๋วเฮาเนี่ย โรคภัยไข้เจ็บนานาต่างๆ เฮาก็จะต้องหาหยูกหายา ปาป้อปาแม่ไปหาหมอ ไปหาหมอก็จะไปรำคาญคนเฒ่า เปิ้นจะต้องนั่งเฝ้า เพราะว่าก๋านไปหาหมอนะ คนมันนักทึดทึด ญาติโยม เหมือนกับปอยหลวง แต่หมอเปิ้นมีแผนกเป๋นแผนกแผนก แผนกเจาะเลือด แผนกทำ จดรายจื้อ ขานจื้อ แผนกต่างๆ ก็ต้องไปต๋ามถามแผนก เฮาก็ต้องฮู้ ต้องถามว่าช่องไหนทำใด ต้องรอจ๋นกว่าฮับป้อฮับแม่จากโรงพยาบาล มาอยู่บ้านอยู่จองก็ต้องหื้อนอนพักผ่อน ดูแลเรื่องหยูกเรื่องยา ยารักษาโรค อันนี้กิ๋นเมื่อเจ๊า อันนี้กิ๋นก่อนข้าว อันนี้กิ๋นหลังอาหาร ก่อนจะนอนก็จัดยาหื้อป้อหื้อแม่ จัดอย่างเอี้ยญาติโยม อย่าไปหวังสิ่งตอบแทน เพราะว่าเฮาทดแทนนะ ทดแทนพระคุณของป้อแม่ตี้ได้ชุบเลี้ยงเฮามาในบั้นปลายชีวิต เมื่อนำไปสู่โรงพยาบาล ถ้าทำก๋านนอนหลายคืนหลายวัน เฮาก็จะต้องไปเฝ้าดูแล ปกลุกปกนั่ง ลงจากเตียง เดินเข้าไปห้องน้ำ ต้องพะเย้าพยุง และข้อสำคัญต้องอดทน อดทนต่อกำปากกำจ๋า ป้อแม่เปิ้นบ่สบายนี่จั้งเผลอละเมอว่าขาดสติ บางทีก็ถามหาคนนั้นคนนี้ บางทีก็อู้เรื่องเก่าเรื่องหลัง เฮาก็ต้องอดทน นี่ ดูแลป้อแม่ด้วยโรคภัยไข้เจ็บ ยุกยารักษา รักษาสำคัญก็คือรักษาจิตใจ๋ นี่คือบำรุงด้วยปัจจัยสี่เนอะ ญาติโยม อันนี้เป๋นเรื่องนึ่งตี้ได้นำมาฝาก คือปุรทิมทิศ คือทิศเบื้องหน้า บิดามารดา บุตรธิดาพึงบำรุงด้วยสถานห้า หนึ่ง บำรุงด้วยป้อแม่เลี้ยงเลี้ยวท่านตอบ สอง จ้วยป้อจ้วยแม่ทำก๋านทำงาน สาม ดำรงวงศ์สกุลของป้อแม่หื้อดี สี่ ประพฤติตนเป๋นคนดีสมควรตี้จะได้รับทรัพย์สินมรดกตกทอด สุดท้ายเมื่อป้อแม่สิ้นวายสิ้นลมไป ก็ตั้งอกตั้งใจ๋ทำบุญอุทิศส่วนบุญส่วนกุศลหื้อแก่ท่าน นี่ฝากไว้หื้อแก่ญาติโยม วันพูกก็จะเอามาเรื่องทิศอื่นต่อ มันมีทิศหก วันนี้ทิศเบื้องหน้า ปุรทิมทิศคือทิศเบื้องหน้า บิดามารดาจบไป จบเวลาพอดี ขอความสุขความสมานสามัคคีจงมีแก่ศรัทธาญาติโยมสาธุชนทุกท่าน รายการธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร